สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยออกทุกวันเนาะค่ะ รูด 3 นอยในช่องของเจ๊ตาพารวยเนาะ รูด 3 นอย ประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดง วันที่ 21 เมื่อวานนี้ เจ๊ปากแดงเพิ่นเข้าไปปกติ รอบปกติ 081 บน 3 ตัว ล่าง 97 81 ค่ะ เพิ่นเข้าไป 2 ตัวบนเนาะ 2 ตัวบนเข้าไป แล้วเพิ่นก็เข้า 3 ตัวโต๊ดค่ะ ของเจ๊ปากแดง 180 แนวทางออก 081 180 3 ตัวโต๊ดค่ะ เอฟซีเจ๊ปากแดง มีไผตามนำเจ๊ปากแดงบ่น้อค่ะ ตามบ่ โชคหมานบ่ โชคดีบ่ค่ะ เอฟซี วันที่ 20 เพิ่นก็เข้าอยู่เด้อค่ะ 79 เข้าไป 2 ตัวบนอยู่ค่ะ ถือว่ายังบ่ทันหลุดเด้อค่ะ เจ๊ปากแดง เอฟซีของเจ๊ปากแดง รูด 3 นอยเนาะค่ะ รูด 3 รอบก็เข้าไปอยู่รอบหนึ่งอยู่เนาะค่ะพี่น้อง 21 เพิ่นก็เข้าไปอยู่ เข้าโต๊ดก็เข้า 3 ตัวโต๊ด แล้วก็รอบหนึ่งของรอบปกติเนาะค่ะ เอฟซีเจ๊ปากแดงมาตามต่อไปใหม่มื้อแลงเนาะค่ะ รูด 3 นอยกับเจ๊ปากแดง แคปหน้าจอค่ะ ถ้ายังชอบตามต่อเนาะ ไปต่อ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ ฮานอยค่ะ เจ๊ปากแดง รูด 3 นอย วิ่งรูดเพิ่น 5 กับ 6 2 ตัวค่ะ 56 2 ตัว 4 หาง 56 57 69 68 เบิ้ล 55 กับ 66 3 ตัวค่ะ 3 ตัวเพิ่นให้ 3 หาง 568 657 556 ค่ะ วิ่งรูดเด่น 5 ตัวเดียวค่ะ รอง 6 2 ตัวเน้น 56 กับ 68 3 ตัวเน้น 1 หาง 556 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงรูด 3 นอยเนาะ รอบแรกรอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ มีทุกมื้อออกทุกมื้อเนาะค่ะ รูด 3 นอยในช่องเจ๊ตาพารวยเนาะ ไปต่อค่ะ ไปต่อ อ.สมใจค่ะ อ.สมใจ วันที่ 21 เมื่อวานนี้เพิ่นหลุดไปเนาะค่ะ เมื่อวานนี้หลุดไป ให้เอฟซีใหม่ ถ้าเพิ่นเพิ่งเข้ามาเนาะ เพิ่นเบิ่งย้อนหลังงวด 2 งวดเนาะค่ะพี่น้อง งวดที่ผ่านมา ประวัติเพิ่น เพิ่นก็เข้าไปอยู่หนึ่งรอบค่ะ ให้เบิ่งงวด 2 งวด พอให้ชัดเจนจักหน่อยเนาะค่ะ เอฟซีใหม่ ถ้าเพิ่นยังบ่ทันได้เข้ามาเห็น เข้ามาเห็นแล้วบ่ทันกดติดตาม ถ้าชอบคลิปนี้ก็กดติดตามเนาะค่ะ กดติดตามช่องเจ๊ตาพารวยเนาะ กราบขอบพระคุณล่วงหน้าหลายๆ ฮานอยค่ะ อ.สมใจ รูด 3 นอยค่ะ วันที่ 22 เป็นมื้อนี้ค่ะ รูด 3 นอย กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ เด้อค่ะ วิ่งรูดกับ อ.สมใจค่ะ 1 กับ 8 2 ตัว 4 หาง 16 15 84 85 ค่ะ เบิ้ล 11 88 3 ตัวค่ะ 3 ตัว 3 หาง 185 115 184 วิ่งรูดเพิ่นเด่น 1 รอง 8 ค่ะ 2 ตัวเน้น 16 15 3 ตัวเน้น 2 หางค่ะ 185 115 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับ อ.สมใจเนาะ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น มื้อแลงรูด 3 นอย ไปต่อแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง 3 รอบก็หลุดไปเนาะค่ะ ฮานอย รูด 3 นอย แนวทางพ่อเก่ง 20 เพิ่นก็เข้าไปอยู่รอบหนึ่งค่ะ ประวัติเพิ่น 21 ผัดหลุดไปเนาะค่ะ กราบขอบบุญขอบคุณ แนวทางพ่อเก่งเนาะค่ะ ที่ให้มาวางทางช่องของเจ๊ตาเนาะ แนวทางฮานอยรูดสามนอยของเพิ่นค่ะ ฮานอยออกทุกวันมีทุกวันเนาะค่ะ ไปต่อกับแนวทางพ่อเก่งเนาะ รูดสามนอย วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 0 สองตัวสี่หาง 48 49 01 02 เบิ้ล 44 00 สามตัว 401 048 449 ค่ะ เด่น 4 รอง 0 เน้นสองหาง 49 กับ 02 ค่ะ สามตัวเน้นหางเดียวค่ะ 449 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ เจ๊ตาพารวยค่ะ ของเจ๊ตาก็หลุดไปค่ะ วันที่ 21 เนาะ หลุดไป กราบขอโทษขออภัย FC แนวทางเจ๊ตาบ่เข้าเนาะค่ะพี่น้อง 21 21 20 สองงวดบ่เดิน ชัดเจนค่ะ ประวัติสองงวดฮานอย รูดสามนอยของเจ๊ตาบ่เข้าบ่เดินเนาะ กราบขอโทษขออภัย มาไปใหม่ไปต่อค่ะ ไปใหม่ไปต่อมื้อแลง รูดสามนอย พิเศษปกติ VIP เนาะค่ะ วิ่งรูดของเจ๊ตาให้ 6 กับ 4 ค่ะ สองตัวสี่หาง 64 67 64 40 41 เบิ้ล 66 7 66 44 สามตัวสามหางค่ะ 640 440 646 ค่ะ วิ่งรูด 6 เด่น 6 รอง 4 ค่ะ เน้น 64 4 41 ค่ะ เน้นสามตัวหนึ่งหาง 646 แคปหน้าจอค่ะ ไผจะไปต่อมื้อแลงรูดสามนอยกับเจ๊ตาพารวยเนาะค่ะ แคปหน้าจอ ไผจะไปต่อ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอโทษขออภัยถ้าบ่เดินบ่มาเนาะ เป็นเพียงแนวทาง มีเข้ามีหลุด FC เพิ่นก็เข้ามากดไลค์กดแชร์ให้ มาเป็นกำลังแรงใจเจ๊ตาทางช่องน้อยๆ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ขอบคุณหลายๆ ที่เข้ามาให้กำลังใจ มาส่งกำลังใจ เอาไปต่อค่ะ ไปต่อของ อ.น้อยนำโชค มื้อแลงรูดสามนอย รูดสามนอย อ.น้อยนำโชค วันที่ 22 แล้วค่ะ ฮานอยมีทุกมื้อออกทุกวัน เพิ่นเข้าไปอยู่ค่ะ วันที่ 20 ก็รอบหนึ่งอยู่เนาะ ประวัติเพิ่น อ.น้อยนำโชค วันที่ 21 ก็หลุดไปค่ะ บ่เดินบ่เข้า มาไปใหม่ไปต่อ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ไปลุ้นกันใหม่ รูดสามนอยมื้อแลงเนาะค่ะ อ.น้อยนำโชค รูดสามนอยเพิ่น วิ่งรูดเพิ่นให้มา 1 กับ 3 ค่ะ สองตัวสี่หาง 13 14 35 36 ค่ะ เบิ้ล 11 33 สามตัวสามหาง 135 331 114 ค่ะ วิ่งรูดเด่นเท่ากัน 1 กับ 3 14 กับ 36 ค่ะ เพิ่นเน้นให้สองหางสองตัวเนาะ 336 ค่ะ หนึ่งหาง สามตัวเน้นให้หนึ่งหางเนาะค่ะ อ.น้อยนำโชคไปต่อ แคปหน้าจอค่ะ มื้อแลงลุ้นกัน พิเศษปกติ VIP ค่ะ รูดสามนอยเนาะ ในช่องของเจ๊ตา คลิปนี้ก็ขอให้พี่น้องโชคดี กับรูดสามนอยมื้อแลงเนาะค่ะ มักของผู้ใดก็พิจารณาเอาของผู้นั้นเนาะ จะตามของผู้ใดไว้ในใจเนาะ แคปหน้าจอเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกันทุกคน มีความสุขและก็สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ